ดีอะขยาเลเมียวดีอะขยาโตโกเป็งโกอะตันปิ้นหมู่ย่อมู่ติ้นหมู่โกอะเชคันล้วยดีอะขยาโรโกเลเมียวคว้ายติตะกางโนมาก้อตาอะขยาตันปิ้นอะขยาอะก้อตาอะขยาตันยีนอะขยาตะนีตาอะขยาตันติ้นอะขยาติติลาอะขยาตันย่ออะขยาโลဖြစ်စားသည်တဲ့အဲ့ဒါဒီအခရာလေးမျိုးရဲ့နာမည်လေးတွေပေါ့အဲ့တော့ဂေါတာအခရာကိုတန်ပြင်းအခရာလို့ခေါ်တယ်အဂေါတာအခရာကိုတန်ငင်းအခရာလို့ခေါ်တယ်ဒဏိတာအခရာကိုတော့တန်တင်းအခရာလို့ခေါ်တယ်တိတိလအခရာကိုတော့တန်ရော့အခရာလို့ခေါ်တယ်ဒါကအခရာလေးမျိုးဒီအခရာလေးမျိုးဒီဒီအခရာလေးမျိုးဘာကိုအခြေခံပြီးခွဲထားတယ်လဲဆိုရင်ပင်ကိုအတန်ဒီအခရာရဲ့ပင်ကိုအတန်ပြင်းမှုရော့မှုတင်းမှုအဲ့တော့ဒီအခရာရဲ့ပင်ကိုအတန်ဒီပြင်းလာလားရော့လားတင်းလာလားအဲ့လိုမျိုးအချက်တွေပေါ့အခြေခံပြီးတော့အဲ့လိုအချက်တွေကိုမူတည်ပြီးတော့ဒီဒီအခရာလေးမျိုးခွဲထားတယ်ဂေါတာအခရာတန်တင်းအခရာဆိုတာဒီဒီအခရာလေးမျိုးထဲမှာမပင်ကိုအဖြစ်ပြင်းသောအတန်တန်ပြင်းရှိသောအခရာကိုဂေါတာအခရာဟုခေါ်သည်ဂေါတာအခရာအလုံး20ရှိသည်၎င်းတို့မှာတတိယအခရာ5လုံးကငယ်စကွေဒါရင်ကောက်ဒါတွေပါဝှချိုက်စရုပ်ထားအခရာ5လုံးကကြီးစာမင်းဆွဲဒါရင်မောดาวใช่ภาคงปิสมาอคยางาลงงาญะนาจีนาเงมะอาวะอคยางาลงยะปะละยากาวลาวะลาจีเนาะดาริยาจารอขอดาอคยาดิตันปิ้งอคยาดิที่อาจารย์นี่โกဒီအပြည့်ခရာတွေကိုအတန်ထွက်တဲ့အခါမျိုးမှာအတန်ပြင်းပြင်းနဲ့အတန်ထွက်ရတယ်ဒီတော့ဒီဟာဒီကိုတန်ပြင်းအခရာဂေါတာအခရာလို့ခေါ်တယ်အဲ့တော့ဒီတတိယအခရာလို့စောတာအခရာလို့ပြစမအခရာလို့ဟလာအဲ့တော့ဒီအလုံး20မှာဒီဘီအခရာအလုံး20မှာပင်ကိုအားဖြင့်ပြင်းသောအတန်တန်ပြင်းရှိကြသောကြောင့်ဟောဒီအတန်တွေကိုရွတ်ဆိုမယ်ဆိုရင်အတန်ပြင်းပြင်းထွက်တယ်ဂါညာလို့မာလို့အဲ့လိုမျိုးအတန်ပြင်းပြင်းထွက်တာပေါ့ဆိုတော့ထိုပြည့်ခရအလုံး20လို့ခေါ်သားခရဟုခေါ်သည်တော့အဲ့ဒီအပြည့်ခရမှာပင်ကိုအတန်ကလည်းပြင်းတယ်အဲ့တော့ဒီအတန်နေဒီပင်ကိုအတန်ပြင်းတဲ့ခါဆိုတော့သူတို့ကိုကရွတ်ဆိုလိုက်မှဆိုရင်အတန်ပြင်းပြင်းထွက်လာတယ်အဲ့တော့ဒါတွေကိုခေါ်သားအခရလို့ခေါ်တယ်တန်ပြင်းအခရလို့ခေါ်တယ်နှစ်ချက်ရှီဟောင်းတရာကျင်းလို့နိုင်မှုဟာကိုခေါ်သားအခရာတန်ပြင်းအခရာတွင်ထက်သွင်းရှိတွဲ၍ဂေါတာအခရာအလုံး20ဟုဖော်ပြသည်အဂေါတာအခရာတန်ငင်းအခရာပင်ကိုအဖြစ်မပြင်းသောအတန်တနည်းအားဖြင့်တန်ငင်းရှိသောအခရာကိုအဂေါတာအခရာဟုခေါ်သည်အဂေါတာအခရာ12လုံးရှိသည်၎င်းတို့မှာပထမအခရာ5လုံးကစီ4လုံးဒါရင်ကောက်တောင်ဝံပူပါစဒုတိယအခရာ5လုံးခါကွေစလိန်ထဝင်မဲထစင်သူဖောက်ဦးထုတ်အဝအခရာ2လုံးပဟာတို့ဖြစ်ကြသည်အဲ့တော့ဒီရဲ့12လုံးကိုဆရာမတို့ကအဂေါတာအခရာတနည်းအားဖြင့်တန်ငင်းအခရာလို့ခေါ်တယ်ဒီပြည့်ခရာ12လုံးနဲ့မှာပင်ကိုအားဖြင့်မပြင်းသောအတန်တန်ငင်းရှိကြတဲ့ဖြင့်အဲ့တော့ဒီပြည့်ခရာတွေမှာပင်ကိုပေါ့နော်သူတို့ရဲ့ကိုယ်ပိုင်ပေါ့သူတို့ရဲ့ပင်ကိုသဘောတဘာဝအရာသူတို့မှာမပြင်းသောအတန်တန်ငင်းဆိုတာအတန်တိုးတာကိုပြောတာအဲ့လိုမျိုးအတန်ရှိရဲ့ရှိတော့ဆက်မလို့ကဒီရဲ့အတန်ဒီရဲ့ပြည့်ခရာတွေကိုရွတ်ဆိုမယ်ဆိုရင်အတန်ငင်းငင်းလေးထွက်လာမယ်အဲ့တော့ဒီပြည့်ခရာ12လုံးကိုအဂေါတာအခရာတနည်းအားဖြင့်တန်ငင်းအခရာလို့ခေါ်တယ်။မှတ်ချက်မြမာတို့နေ့စဉ်ပြောဆိုကြရ၌ဟာအပါအဝင်တန်ငင်းအခရာ12လုံးကိုနေရာဌာနလိုက်၍တန်ငင်းဖြင့်၎င်းတန်ပြင်းဖြင့်၎င်းရွတ်ဆိုကြသည်။ယင်းတို့တန်ငင်းဖြင့်၎င်းတန်ပြင်းဖြင့်၎င်းရွတ်ဆိုကြသည်ရွဆိုနိုင်တော့အခရာ12လုံးကိုမြမာဘာသာ၌တန်ငင်းအခရာဟု၍ရေဝရနီဖြင့်ခေါ်ဆိုသည်ရှေးဟောင်းတရာကျွန်တို့၌မူဟာကိုဂေါတာ
ตามจีนอักขยาตัวแทตัวยีตัวยูอักโกตาอักขยาเซลงหูปยาติตัวนี้จะอักขยาตันเต็งอักขยาเอ้าไซทูยูตันเต็งเต็งยูโซอัตโตอักขยากูตัวนี้จะอักขยาหูขอดีตัวนี้จะอักขยางาลงชีดีละกันหนูมาตัวนี้อักขยางาลงข้าวเกลซาลิงท่ามันเป็นท่าเส้นดูผ้าโอทูดูพิจารณ์ดีตัวอักขยางาลงกูยูโซตัวอักขาเอ้าไซทูยูยูโซยาดีตัวจังตัวอักขยางาลงกูตัวนี้จะอักขยาหูขอดีแต่จะรู้ตันจึงจะยุสูยาเลยตัวจังตัวตันจึงอักขยาลูกคอเลยตันี้อาพี่ตันี้ตาอักขยาลูกคอเลยติดทีละอักขยาตันย่ออักขยาเอ้ามีมีมาใส่ทุบไปตันย่อย่อยุสูอัดต่ออักขยาหูติดทีละอักขยาหูคอตีติดทีละอักขยาสังอาลงชีดีละก้าวหนูมาปัจจมาอักขยางาลงตาจีสาลงตาเดลินเซ่จาวันจาวันปูปัสสาวะตัดที่ยาขยางาลงท่าเงี้ยสาเกวท่าเองก็ท่าด้วยปลาไหลสรุปท่าขยางาลงตาจีสามเงี้ยสวยท่าเองมูท่าอุ้ยใช่ปากคงดีขยาสังอาลงกูติดที่ลาขยาลูกคนเลยเดี๋ยวใครสั่งอารมณ์ยึดสูเลยค่ะมาเอ้ามีมีใส่ทุกสยามันรู้อาจารย์เยอะๆเลยไปยึดสูยาเลยแล้วแต่ช่างมันรู้ที่ใครสั่งอารมณ์กูสยามารู้ก็ติดที่ละใครแต่ย่อใครรู้ก็เลยมาเช่ากาจีสามินสวยชายเอ็มโอชาวชายป้ากงสาเลใครรู้อะปาลีปาดามาสวยแต่เจ้าใครแต่นี่จะใครรู้พี่จ้าไปไหมเนี่ยมารู้อะหรอก้าเงยสาลงท่ายังก้าวท่าจุ๋ยปลาไหลสาเลหายเนี่ยดูดูพี่ยังรู้แต่ย้อนอันนี้ทำมาท่าบีรอชุบผับเยอะสุดใจแต่ย้อนอันขยามยาพี่คุยจ้าเลยพูดได้ประมาณนี้มาเองจะมุ่ยยาจีชิมพิวชิมพิวยังหันขันเนี่ยตัดนายก็สาเลมาสุยเนี่ยดีก้าจีรู้สามินสวยรู้ท่ายังมุ่งตัวจะเอาใช้ตัวปากงดูตันตินตันนี่จะขยันมีอาพี่ตันตินตินมามาพี่เอายูสูจ่ายว่าพี่มีอีอากอดากอดาติทีละตันนี่จะพี่อะไรเสียกว่ากูจีเมอากอดาอาขยันแต่ยินอาขยันสุยไปเชิมเลยสุโรกาจิคาเกซาลงซาเลงละถ้าเดินจะทำมันไปถ้าเป็นผู้ท้าเส้นดูปัสสาวะทุกปัจจัยรออากอดาขยันแต่ยินปอรอติทีละรอมีไล่แม่สุยไปที่ชิมเลยสุรกาจีซาลงตาตุเลนใจตาลปูปลาซาปีที่ไปกัดเสียกว่าตะคุมาสุยกางเงกาจีละซาเกวซาเหม็นสวยจ่ายเงาจ่ายหมกตาดุยตาอุชัยปลาชัยปลากงจันนิตาอักขยาตันเต้นอักขยากับปารีเลสุรข้าเกวซาเลงท้าวเมเบท้าวเส้นท้าวทุกแล้วก็จันนิตาอักขยาตันเต้นอักขยาดีบ่ก็ตาอักขยาตันจีอักขยาก็ไปเลยส่วนใหญ่การเงินการจีงาสากุลสามีส่วนใหญ่ทำทายงาทายหมูนาจีทารีทาวชัยนั่งเงี้ยปลาชัยปลากงมาอะไรก็ตาอักขยาตันจีอักขยาเอาไว้พิมพ์อีอ่ะก็ตาก็ตาฟงปะเสียก็ถ้าขยายตามจริงขยายเนี่ยก็ถ้าขยายแต่ยังขยายสูบีชิไหมก็ถ้าขยายกับไปเลยส่วนยิ่งเชปเล่ชาเกาลาวาลาจีก็ถ้าขยายแต่ยังขยายก็จะลดตาเนี่ยหันเนี่ยมาเช่าเอาไว้พิจารณาส่วนยิ่งถ้ามาดูตัวจังติดที่ละจะนี่ตาคุ้มหาเสียมันรู้ก็ตาเนี่ยก็ตาไปชิไหมก็ตากะเชปเล่ชาเกาลาวาลาจีก็ตากะตาเนี่ยหาบ่